안녕하세요, 친구들. 한 주간 잘 지냈나요? 우리 친구들, 지난주 말씀 기억나나요? 예수님께 향유를 부은 마리아에 대한 말씀을 들었어요. 마리아는 예수님을 이 세상 그 무엇보다 가장 소중하게 생각했기 때문에 자신에게 가장 소중한 것을 드렸어요. 우리 친구들도 마리아처럼 예수님께 사랑하는 마음을 전해드렸나요? 네, 전도사님. 예수님이 사랑하는 마음이 가득 담아 예수님 만나고 싶어요 찬양을 불렀어요. 우와, 복음이 정말 멋진걸요. 우리 친구들 모두 예수님께 우리의 사랑하는 마음을 전해드리는 친구들 되길 바래요. 그럼 오늘도 하나님께 예쁘게 예배드릴 준비 됐죠? 그럼 천도사님이 기도하고 예배를 시작해요. 하나님 감사합니다. 우리 친구들 오늘도 하나님을 사랑하는 마음 가지고 나왔습니다. 그 마음 기쁘게 받아주시고 넘치는 은혜로 가득 채워주세요. 우리 친구들 날마다 예수님을 더욱 사랑하는 친구들 될 수 있도록 도와주세요. 예수님 이름으로 기도드립니다. 아멘! 친구들, 두 손을 높이 들고 우리의 마음을 주님께 드리며 찬양 드려요. 호산나, 우리를 구원해 주세요. 큰 소리로 외치며 찬양 드려요.
친구들, 우리는 오늘도 예배자예요. 하나님께서 기뻐하시는 예배자 되길 바래요. 눈은 감고 두 손은 보고 예쁜 기도선 아멘! 오늘은 우리 지민이가 기도할 거예요. 하나님, 멀리 건강하게 해주세요. 쉽고 건강하게 해주세요. 아멘. 친구들, 오늘은 전도사님이 재밌는 놀이를 해볼 거예요. 무슨 놀이냐면 바로 투어놀이인데요. 이 투어놀이는 옛날 한국 사람들이 즐겨하던 전통놀이예요. 이렇게 화살을 동그란 통에다가 던져서 놓는 놀인데요. 전도사님이 한번 해볼게요. 하나, 둘, 셋, 슝! 와! 성공했어요. 이번에는 옆에 있는 작은 통에다가 넣어볼게요. 하나, 둘, 셋! 아이쿠! 통이 작아서 잘 들어가질 않네요. 이렇게 작은 통 속에는 화살을 넣기가 힘든 만큼 이 투어놀이는 작은 통 속에 화살을 넣었을 때 더 많은 점수를 얻을 수 있어요. 우리 친구들, 혹시 다트 게임 해봤나요? 여기에서 어디를 맞추면 가장 많은 점수를 받게 되나요? 맞아요. 여기 빨간색 가운데를 맞추면 가장 높은 점수를 받게 돼요. 왜냐하면 가장 맞추기 어려운 작은 부분이거든요. 어려우면 어려울수록 더욱 높은 가치를 가지게 돼요. 하지만 사람들은 이렇게 좁고 어려운 것을 좋아하지 않아요. 넓고 쉬운 것을 좋아하지요. 예수님이 살던 시대 사람들도 그랬어요. 그래서 예수님이 어떤 분인지 이해하지 못했어요. 어떤 말씀인지 궁금하죠? 그럼 우리 바이블맨을 불러볼까요? 바이블맨! 안녕하세요, 친구들.
나는 하나님의 말씀 바이블맨. 오늘 하나님의 말씀은 마태복음 21장 9절 말씀이에요. 우리 친구들이 성경책 다 가지고 있죠? 그럼 같이 찾아볼게요. 다 찾은 친구들은 아멘! 그럼 절 따라 하면서 읽어보세요. 호산나 다윗의 자손이여 찬송하리로다. 주의 이름으로 오시는 이여 가장 높은 곳에서 호산나 하더라. 마태복음 21장 9절 말씀. 아멘. 잘했어요, 친구들. 똑똑똑. 누가 날 찾아왔을까? 당나귀네요. 아하, 오늘 말씀 속에는 당나귀를 타고 오신 분이 계시대요. 오늘 하나님의 말씀 제목인 예수님이 예루살렘에 들어가셨어요. 에요. 무슨 이야기인지 궁금하죠? 그럼 바이블 속으로 들어가 볼까요? 스토리 스토리 바이블 스토리. It was time to celebrate Passover, a special time to remember how God had freed his people from slavery in Egypt. Many Israelites had traveled to Jerusalem to celebrate God's amazing rescue. Jesus and his disciples were among the people who traveled to Jerusalem. When they neared Bethphage and Bethany near the Mount of Olives, Jesus sent two of his disciples ahead into a village. As soon as you enter the village, Jesus told them, you will find a young donkey tied there. No one has ever sat on it. Untie it and bring it here. If anyone says to you, why are you doing this? Say, the Lord needs it. The disciples did as Jesus asked. As they untied the donkey, its owners asked why. The Lord needs it, they said. Then they brought the donkey to Jesus, threw their robes onto the donkey, and helped Jesus get onto it. People spread their robes along the road for Jesus, and others spread palm branches cut from the fields. The whole crowd praised God with a loud voice for all the miracles they had seen. Hosanna, they said. Blessed is he who comes in the name of the Lord. Hosanna in the highest heaven. The word Hosanna means save now. The people welcomed Jesus as their promised king. They hoped he would save them from the Romans. Some religious leaders asked Jesus to tell his disciples to be quiet. Jesus answered, if they did not praise me, the rocks would praise me. While Jesus was in the temple complex, people who were blind and people who were lame came to him. Jesus healed them. The blind and lame would not have been allowed to worship in the temple. Other religious leaders saw Jesus' miracle and heard the children saying, Hosanna to the Son of David. They were very angry and asked Jesus, do you hear what these children are saying? They were saying Jesus is the king. Yes, Jesus told them. The writer of the Psalms had said, you have prepared praise from the mouths of children and nursing infants. Jesus left them and went to the town of Bethany to spend the night. During Jesus' triumphal entry, the people welcomed him as king. Jesus was the Messiah spoken about by the prophet Zechariah. Look, your king is coming to you. He is righteous and victorious, humble and riding on a donkey, on a colt, the foal of a donkey. One day, Jesus will return to earth on a white horse as king over everything. 친구들, 바이블 스토리 잘 들었나요? 오늘은 예루살렘에 들어가신 예수님에 대한 말씀을 들었어요. 그런데 왜
예수님께서 예루살렘으로 들어가신 이야기가 중요할까요? 왜냐하면 드디어 예수님께서 이 땅에 오신 목적을 이루러 가시는 길이거든요. 그렇다면 예수님께서 어떤 목적을 이루러 오셨는지 한번 살펴볼까요? 웅성웅성, 시끌벅적, 사람들의 목소리가 들려요. 유월절 축제를 앞두고 많은 사람들이 예루살렘에 모여들었어요. 예수님이 오신다는 이야기를 들은 사람들은 기대에 가득 찼어요. 뭐라고? 예수님이 오신다고? 죽은 나사로를 살리신 그 예수님? 우와, 예수님 빨리 만나고 싶어. 예수님은 우리를 구원할 왕이심에 틀림없어. 예수님이 오시자 사람들은 예수님이 들어오시는 길에 자신의 겉옷과 종려나무 가지를 깔아드리며 환영했어요. 종려나무 잎은 승리를 뜻해요. 이는 왕이나 승리한 장군들이 올 때 환영한다는 의미로 하던 행동이었어요. 호산나, 다윗의 자손이여, 찬송하리로다. 주의 이름으로 오시는 이여, 가장 높은 곳에서 호산나. 호산나라는 말은 우리를 구원해 주소서 라는 뜻이에요. 사람들은 예수님을 자신들을 구원해 줄 구원자, 메시아라고 생각했어요. 당시 자신들을 지배하고 있는 로마로부터 구원해 줄 왕, 그리고 적들을 심판해 줄 왕이라고 생각했지요. 그런데 뭔가 이상하지 않나요? 왕은 이렇게 멋진 말과 병거를 타고 화려하게 등장하는데 예수님은 작고 어린 나귀를 타고 들어오셨어요. 왜 그럴까요? 왜냐하면 하나님의 말씀을 이루기 위해서였어요. 옛날 스가랴 선지자의 예언에서 왕은 겸손하게 어린 나귀를 타고 오실 거라고 했거든요. 정말 그 예언처럼 예수님은 다른 세상의 왕들과는 다르게 겸손한 왕으로 오셨어요. 또한 나귀는 평화를 뜻해요. 세상의 다른 왕들은 전쟁을 치르기 위해서 오지만 예수님은 우리를 죄에서 구원하시어 하나님과 평화를 이룰 수 있도록 평화의 왕으로 이 땅에 오셨어요. 친구들, 사람들은 예수님께 호산나, 우리를 구원해 주세요 외치며 찬양했지만 정작 예수님께서 이 땅에 어떤 왕으로 오셨는지는 알지 못했어요. 예수님은 그들이 원하듯 로마에서 구해 주실 왕이 아니었어요. 그들이 원했듯 적들과 싸우러 오신 왕도 아니었어요. 부유하게 만들어줄 화려한 왕도 아니었어요. 사람들은 자신들이 보기에 좋아 보이는 왕을 원했지만 예수님은 더 큰 목적을 이루기 위해 이 땅에 오셨어요. 눈에 보이는 편하고 쉬운 영광의 일이 아닌 힘들고 어렵지만 반드시 필요한 일, 하나님의 일을 하시기 위해 이 땅에 오셨어요. 바로 사람들의 죄를 짊어지고 십자가에 죽으시는 일이었어요. 예수님은 반짝이는 왕관이 아닌 고통스러운 가시 면류관을 쓰시기 위해 이 땅에 오셨어요. 죄 없으신 예수님께서 죽을 수밖에 없는 우리들을 구원해 주시기 위해 이 땅에 오신 거예요. 그 예수님이 예루살렘을 향해
걸어가시는 길은 힘들고 어려운 고난의 길이었어요. 사랑하는 친구들, 이번 주는 고난 주간이에요. 예수님께서 우리의 죄를 대신해 걸어가신 십자가의 길을 기억하는 한 주가 되길 바래요. 가장 높으신 분이 우리를 살리기 위해 가장 낮은 모습으로 이 땅에 오셨고, 아무도 가려고 하지 않는 힘들고 어려운 십자가의 길을 홀로 걸어가셨어요. 그러나 친구들, 너무 슬퍼하지 마세요. 이대로 끝이 아니니까요. 예수님은 이 땅에 십자가의 길을 걸어가시는 겸손의 왕, 평화의 왕으로 오셨지만 죽음을 이기시고 다시 살아나셨어요. 그리고 예수님께서 다시 이 땅에 오실 때에는 나귀가 아닌 영광의 구름을 타시고 이 모든 세상을 다스리시는 영광의 왕, 승리의 왕으로 오실 거예요. 어? 어디선가 환호하는 사람들의 목소리가 들리는데 한번 만나볼까요? 우리 친구들, 당시 사람들은 예수님이 어떤 왕인지 알지 못하고 호산나, 우리를 구원해 주세요 하고 외쳤지만, 우리 친구들은 예수님이 어떤 왕으로 오셨는지 알아요. 어떤 왕으로 오셨죠? 맞아요. 겸손과 평화의 왕으로 오셨어요. 예수님이 앞으로 걸어가실 길은 십자가의 길이지만 죽음에서 끝난 것이 아니라 다시 살아나시고 나중에 영광의 왕, 승리의 왕으로 다시 오실 것을 우리는 믿어요. 그럼 우리 친구들 큰 목소리로 호산나 하고 외쳐볼까요? 호산나! 잘했어요, 친구들. 우리 친구들 모두 왕 되신 예수님을 찬양하며 왕으로 모셔드리는 친구들 되게 예수님의 이름으로 축복합니다. 예쁜 기도선 아멘! 같이 기도할게요. 하나님 감사합니다. 우리를 위해서 예수님을 겸손의 왕, 평화의 왕으로 이 땅에 보내주시니 감사합니다. 우리 친구들 모두 왕 되신 예수님을 찬양하며 주님으로 모셔드릴 수 있도록 도와주세요. 예수님 이름으로 기도드립니다. 아멘! 자, 친구들, 신나는 퀴즈 시간이에요. 첫 번째 퀴즈, 예수님은 무엇을 타고 예루살렘으로 들어가셨나요? 자동차를 타고 들어가셨나요? 아니면 빠른 치타를 타고 들어가셨나요? 정답은 어린 나귀예요. 어린 나귀를 타고 들어가셨어요. 두 번째 퀴즈, 사람들은 예루살렘으로 들어오시는 예수님을 향해서 뭐라고 소리쳤나요? 예수님 만나고 싶어요. 예수님 사랑해요. 이렇게 외쳤나요? 정답은 호산나! 이렇게 외쳤어요. 세 번째 퀴즈, 예수님은 왜 십자가에서 죽으셨나요? 예수님께서 왜 십자가에 못 박혀 돌아가셨죠?
정답은 우리를 죄에서 구원해 주시려고 십자가에 못 박혀 돌아가셨어요. 잘했어요, 친구들. 친구들, 하나님께 헌금 드리는 시간이에요. 우리를 위해서 겸손의 왕, 평화의 왕으로 오신 예수님께 감사함으로 준비한 예물 드릴게요. Lord, if we could, we would fill our hands with all the wonderful things you give us. Then we'd lift them up and give them back to you. Our 겸손의 왕, 평화의 왕 예수님을 이 땅에 보내주심에 감사함으로 예물을 준비했습니다. 기쁘게 받아주세요. 예수님 이름으로 기도드립니다. 아멘! 자, 친구들, 예수님께서 가르쳐주신 기도, 주기도문으로 예배를 마칠게요. 오늘도 예배 잘 드렸나요? 오늘은 예루살렘에 들어가신 예수님에 대한 말씀을 들었어요. 사람들은 예수님을 자신들이 원하는 화려한 왕으로 생각했지만 예수님은 이 땅에 겸손과 평화의 왕으로 오셨어요. 아까 전도사님이 투어놀이를 했는데 기억나죠? 사람들은 이 큰 컵처럼 넓고 쉬운 일을 원하지만 예수님은 이 작은 컵처럼 좁고 어려운 일을 하시기 위해 이 땅에 오셨어요. 바로 우리 죄를 대신해 십자가에 못 박혀 돌아가시는 것이에요. 그래서 오늘은
좁고 어려운 길을 걸어가신 예수님을 생각하며 투어 놀이를 해볼 거예요. 준비물인 큰 컵과 작은 컵, 그리고 종이와 가위, 테이프예요. 먼저 종이를 똘똘똘 말아줄 거예요. 이렇게 똘똘똘똘 말아준 다음에 테이프로 붙여주세요. 그 다음에 가위로 끝을 잘라주세요. 이렇게 끝을 잘라준 다음에 끝을 이렇게 펴보면 우와, 화살처럼 멋지게 만들어져요. 똑같은 방법으로 여러 개 만들어보세요. 짜잔! 전도사님은 이렇게 세 개의 화살을 만들어봤어요. 화살을 다 만든 친구들은 이렇게 큰 컵과 작은 컵을 나란히 놓고 화살을 넣어볼 거예요. 전도사님은 큰 컵에다가 먼저 화살을 넣어볼게요. 자, 하나, 둘, 셋, 슝! 성공! 자, 이번에는 작은 컵에다가 넣어볼게요. 하나, 둘, 셋! 아이쿠! 작은 컵에는 넣기가 힘드네요. 다시 한번 더 해볼까요? 하나, 둘, 셋! 아이쿠! 작은 컵에는 넣기가 어려워요. 작은 컵에 화살을 넣을 때마다 이렇게 넓고 쉬운 길이 아닌 좁고 어려운 길, 십자가의 길을 걸어가신 예수님을 생각하는 우리 친구들이 되길 바래요. 그럼 친구들, 한 주도 우리를 위해 겸손의 왕, 평화의 왕으로 오신 예수님을 기억하는 친구들 되길 바래요. 하나 더, 이번 고난 주간 동안 십자가의 길을 걸어가신 예수님을 생각하며 기도하는 친구들 되길 바래요. 그럼 우리 친구들 한 주도 건강하게 잘 지내다가 굿 프라이데이 성금요일에 만나요. 안녕.